అందరూ బాగుండాలి, అందరూ ఉండాలి. ఈరోజు మన కట్టుబడి అయితే కబడ్డీ పోటీలో గవర్నమెంట్ ఆదరించింది. అందులో గట్టుబడి అయితే విజయం సాధించింది. మన అమలపల్లి పైన గట్టుబడి అయితే ఫస్ట్ ప్రైజ్ విజయం సాధించారు. తెలంగాణ స్టేట్ రమేష్ అయితే చాలా మంచిగా ఆర్టిస్ట్ తెలుసుకుని చూడాలన్నప్పుడు అన్నాడు ఈ అమ్మ అన్నారు అన్నారు సూపర్ ఆప్షన్ ప్రోగ్రామ్ చిత్తములు అన్నా ఓకే సార్ వాళ్ళకి సూపర్ ఆడుతున్నారు ఆట. సూపర్ ఆడుతున్నారు అన్న వాళ్ళు సూపర్.